আধা কেজি আলু দে রে ভাইরে। ভাইসাব, আপনে মনে হয় হুনছইন না, আমি 1 কেজি আলু কইছি। ও বাবা, দিরাম তো, পাগল অইলা কেনে? আমি তো ইতা দিতে পারতাম না, অতার লাগি তো ফুয়ারে ডাকরাম। এ বেটা, কই গেলে রে? আধা কেজি আলু দে ভাইরে। না ভাইসাব, আপনে দেখি ফাতলামি শুরু করিছইন, আবার কইন আধা কেজি, আমি কই 1 কেজি, আপনে কইন আধা কেজি। ই কিতা বা, হি দোকানো দেখি সিরিয়াল, আমার দোকানো এগু কাস্টমার নাই। উফ, কি গরম। ওই বেটা গেলে কই রে, ভাই আছাই? জি মাজন সাব, আইরাম। কিতা অইছে মাজন সাব? ওই বেটা, সকালে দোকানো আইলে, কয় টেকা বেচলে? কাস্টমার টাস্টমার নাই, মনো অয় হরতাল ডাকিলছইন। কিতা কস বেটা, কাস্টমার নাই? আইতে আইতে আমি 5 টেকা বেচলাম, 5 টেকার মাঝে 1.5 টেকা লাভ। তুই সকালে আইলে দোকানো, কস এখনো 1 টেকা বেচছত না। তে তোরে দোকানো রাখি আমার লাভ কিতা? আর বেতন নিতে গিয়া মাসে মাসে। যা, ওবায় গিয়া অগুন আটা গিয়া যা। জানে কর আইজ মাদানোর খানিও দিতাম নায়। না খাওয়াইলে নাই, আমি দোকান ছাড়িয়া যাই। দোকানোর কোনাত বইলে লাভ অইবো নি? ওবায় বারইয়া দোকানো কাস্টমার ডাকতায়, আইও আইও, একটু কম দামে বেচিলিমু। আইয়া হারলে বাদে বেশ দাম দিয়া রাখি দিতে। তে তো আমার লাভ অইলো অনে, বেতনও পাইতে। অউ দোকানো বালা আলু পাইমুনি, যাইছান। সালাম আলাইকুম মাজন সাব। ওয়ালাইকুম সালাম। আইও, দোকানোর ভিতরে আইও। কুনটা লইতাম? তাইন দেখিয়ার তিন জাতে আলু তো। কুনটা বালা অইবো? এগু তো দেখিয়ার ছোটো বেশি। অগু একটু বড় আছে। ও, না, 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 অগু দেখিছান। না, না, অগু বড় আছে, অগু লইলিমুনে। বড় ভাই, অউ আলু অগু নেউক্কা, অউ মাত্র বস্তা ভাঙছি। তুমি আর দেখাইন লাগতো না রে বউ, তুমি অউ বাদোগু দেখাইবা, আমি আমার লইরাম, দেখিয়া লইরাম। মাজন সাব, ই আলুর কেজি কততে? আলু তো অইলো বা 60 টেকা কেজি। 60 টেকা একটু বেশি অইযায় না নি? একটু কমাইয়া রাখইন। কমউ কইছি বা, আমি তো পাইকারি বেচরাম। তে আর 1 কেজি আলু লইলাইন আমার লাগি। আচ্ছা, দিরাম উবাউক্কা। আধা কেজি আলু দে রে ভাইরে। ভাইসাব, আপনে মনে হয় হুনছইন না, আমি 1 কেজি আলু কইছি। ও বাবা, দিরাম তো, পাগল অইলা কেনে? আমি তো ইতা দিতে পারতাম না, অতার লাগি তো ফুয়ারে ডাকরাম। এ বেটা, কই গেলে রে? আধা কেজি আলু দে ভাইরে। না ভাইসাব, আপনে দেখি ফাতলামি শুরু করিছইন, আবার কইন আধা কেজি, আমি কই 1 কেজি, আপনে কইন আধা কেজি। ও বা, তুমি মনো কয় বুঝরায় না, আমি তো তুমারে আলু দেওয়ার লাগি তো ডাকিয়ার। আমার ফুয়া অগুর নাম অইলো আধা কেজি, অতার লাগি কইয়া ডাকিয়া তুমারে আলু দিতো। বুঝলাম না, ই কুন দোকানো আইলাম? ও বা, ই নাম ইখান কে রাখছে ইগুর? অগু একটা নাম অইলো নি বা? ইগু তো মনো অয় তার দাদিয়ে রাখছইন। দাদিয়ে রাখছইন না নি? আমি আর তুমার দোকান থাকি মালও নিতাম না আমি। অতার নাম অগু চেঞ্জ করো গিয়া, কুনদিন মাইর লাগাইয়া মরবায় মিয়া, যাইরাম গিয়া আমি। কিতা বা, বিষয়টা বুঝলাম না। এই, ও ভাই, আছে, ও ভাই, আয়। এখন আবার কিতা অইলো? কিতা অইছে মাজন সাব? অনো উবা, অনো উবা। ই নাম ইটা কে রাখছে তোর? অতা আমার দাদির দাদিয়ে রাখছইন। তোর অউ নামর কারণে আমি 1 কেজি আলু বেচতে পারলাম না। আনালে তো আমি 1 কেজি আলু বেচতে পারলাম অনে। নাম অগু পাল্টা। আনালে আমার দোকান থাকি বারইয়া তুই যা গিয়া। যা, কাম কর গিয়া। মুখে দিয়া আবার চাইরা। খুব একটা আজাবর মধ্যে আছি, ই দোকানখানো হামাইয়া আমি। কিচ্ছু কইলে আবার জাতো ধরিলায়। নাম রাখছইন আধা কেজি। আইয়া কুনু কাম নাই। চাইয়া দেখো কি মাজন তাইন। আমার নামর কারণে বুলে তাইন আলু বেচতে পাররা না। তাইন আলু বেচলে বেচউক্কা, না বেচলে নাই। আমার নাম ইগু আর পাল্টাইতাম নায়।